자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 자막 제공 및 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 광고를 포함하고 있습니다. 자막 제공 및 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 자 쪼금어 줄테니까 햇빛은 큰 거도 잘 먹어 나도 줘 봐 햇빛 잘 먹지 구름아 구름아 먹어봐 먹어봐 이거 시고 맛있어 먹어봐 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 싫은가 한번 억지로 먹여볼까 진짜 한 번 더 아니 맛을 몰라서 그런거지 먹어보면 혹시나 알 수 있잖아 먹어봐 잘 먹지 얘네들은 잘 먹는데 제가 안먹어 먹을때까지 계속 줘볼까 안먹어봤는데 먹으면 안돼 사냥 섞어서 놀자 나 뭔가 있지 햇빛 좀 줄래 그럼 나 구름해줄게 햇빛 줘봐 햇빛 먹지 그래 햇빛 잘 먹어 밀키도 이제 잘 먹는데 구름이가 먹네 널 나눠서 먹어 왜? 그거밖에 없어? 아니 싸우게 하려 그래? 싸우게 하지마 한 마리만 줘 줬어? 내가 뺏었어 내꺼 내꺼 뺏었어 잘 먹네 내꺼데 먹자 구름아 먹어봐 안먹었나? 구름이 안먹는데 응? 밥을 한번 햇빛 잘 먹어 잘 먹어 잘 먹어 안신가봐 잘 먹네 왜 취향할 수도 있지 잠깐만 으악 깨먹어 응 잘 먹어 잘 먹어 잘 먹어 왜 막 누르고 있어 누르는거 아니야? 교감 야 교감 그렇게 하면 어떻게 해 교감 앉았어 응? 교감 내 억지로 힘으로 집어서 앉아서 그런거 아니야? 아니 교감 교감 먹어 이 자식이라니 나 숨었어 애 그렇게 먹기 싫은가? 구름이는 왜 이렇게 딸기를 싫어해? 얘 뭐 고사먹을 수 있어? 뭔 소리야 어? 먹인다 응 이거 먹었어 진짜 네가 이제 맛을 알았구나 이거 이거 먹고 싶네 이거 하나 남았지 하나 남았지? 어 잘 먹어 잘 먹어 이제 맛을 알았어 이거 아까 얘가 안 먹었던 게 그냥 처음 먹어보는 거라 무서워서 그래 그래 이제 갑자기 못 먹어 끊지마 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 누랑 가위바위보해 발가락 어디 가위바위보 구름이 줘 구름이 가위바위보해 다 있어 구름이 많이 못 먹었어 나 나갈래 신기하다 더 달라고 하나 봐 야 아이고 손으로 이렇게 하면 낚을는 거잖아 내 양말에 딸기 흐린 사람 누구니? 응? 네가 딸겼겠지 내 양말에 딸기 흐린 사람 누구니? 야 너 빨개졌어 손들어라 엄마 혼나겠다 손들어 손들 발을 들어야지 발 들어있어 응 잘 먹었다 그래도 뭐야 해피구나 범인을 찾아야지 해피구나 뭔 해피야 갑자기